이 녀석을 공집합이 아닌 서로 다른 부분집합이 요거라고 하겠대. 가장 작은 원소를 뽑아 이들을 모두 더한 값을 물어봤어. 그럼 잘 봐. 천천히 보여줄게. 여기 지금 봐봐. 얘네가 지금 31개나 되는데 왜? 2의 5제곱 32제곱이잖아. 2의 총 개수가 원래 뭐야? 부분집합이 어떻게 되는 거야 원래? 2의 5제곱인데 빼기 1한 거야. 왜? 공집합 아니랬으니까. 그래서 31 나와서 31개 나온 거야. 그럼 여러분들이 만들어봐. A1은 뭐라고 써도 돼? 그냥 1만 나온 거야. A2는 뭐 2만 나온 거야. 그지? 3만 나온 거, 4만 나온 거, 5만 나온 거. 뭐 있을까? 1, 2, 1, 3, 1, 4, 1, 5, 2, 3, 2, 4, 2, 5, 3, 3, 4, 3, 5, 4, 5 이런 식이야. 또 1, 2, 3, 1, 2, 4, 1, 2, 5, 1, 3, 4, 1, 3, 5, 1, 4, 5, 2, 3, 4, 2, 3, 5, 2, 4, 5 이런 식인 거야. 3, 4, 5까지 가지. 3개짜리. 이제 4개짜리 또 써야 되거든. 힘들지만 이게 쓸 거야. 근데 결론부터 말할게. 이렇게 일일이 다 나열해도 돼. 다 나열해서 제일 작은 거 누구? 얘네들 이렇게 하면 되잖아. 이걸 다 계산하면 되는데 쉽게 계산하는 방법은 이런 거지. 최소가 1인 경우는 뭐야? 1을 뽑아놓고 부분집합 만드는 거야. 형찬아. 그럼 1 뽑고 뽑을 수 있는 부분집합 몇 개야? 2의 4제곱이지. 16개. 그럼 곱하기 1 하면 돼. 걔네들은 다 1이 제일 작은 거야. 최소가 2인 거는 2만 뽑고 1은 뽑으면 안 되는 거잖아. 제일 작은 게 2니까. 이해가? 그럼 뭐야? 3, 4, 5 중에 뽑는 거잖아. 그러니까 몇인 거야? 2의 3제곱인 거야. 그럼 3이 제일 작은 거는 1하고 2를 뽑으면 안 돼. 그럼 뭐야? 4랑 5 중에서 뽑는 거야. 그럼 몇 번? 4가 제일 작은 거는 2의 1제곱. 5가 제일 작은 거는 딱 하나. 왜? 5만 나온 거. 그래서 결론은 뭐야? 네가 궁금한 답은? 얘네들을 뭐 하면 되는 거예요? 다 더하면 되는 거죠. 16, 12, 8, 5, 32, 44, 52, 57. 답은 4번. 확인. 이해 갔어요? 뭔 소리인지? 유명한 친구야, 얘도.